두뇌를 기계에 넣다. 천재 수학자 앨런 튜링은 컴퓨터의 토대가 되는 이론을 만들고 인공지능이라는 개념을 고안했다. 이는 수학을 잘했던 단짜 크리스토퍼가 세상을 떠나자 인간의 두뇌를 기계에 넣을 수 없을까라는 고민에서 출발했다. 이분이 2차 세계대전 때 독일의 유명한 암호기계인 애니그마를 해독하는 튜링 머신을 발명한 분이네요. 시간 나면 영화 이미테이션 게임 한번 봐야겠습니다.